ตื่นมา ค่ำมา มีแต่ปิ้นหน้าใส่ไฮ่นาลูกเดียว ตื่นเช้ามาไถไฮ่ไถนา นี่นะ คันได้ลูกสาวเพิ่นแหละ ไฮ่นาอยู่ในไส ไถให้หมด สิอยู่แจใดก็ซ่าง ต้องไถให้เรียบ คันว่าอยากไปหาเงินหาคำก็ไปบ่ได้ มันบ่คือเก่าแล้วตอนนี้นะ คันว่าอยากไปหารับจ้างก็แม่เฒ่าบ่ให้ไป แม่เฒ่าบ่ให้ไปเลย ก็เลยบ่ได้ไปเลย หารับจ้างเอาเงิน หารับจ้างไถไฮ่ไถนา ที่ตอนนี้ก็ไถนาแม่เฒ่าอยู่ ก็แม่เฒ่าบ่อยากให้ไป ก็ไถนาให้แม่เฒ่าเนาะ ไถนาให้แม่เฒ่าแล้วจั่งไปหารับจ้างเอาเงิน เพิ่นว่าได เพิ่นว่าแนวนั้น ก็ถือว่าตอนนี้ก็ติงโตบ่เป็นเลยเนาะ สิไปทางใดก็บ่ได้เลย โอ้ย คันได้เอาลูกสาวเพิ่นแหละ มันแนวนี้โลดนะ พ่อเฒ่าน่ะเป็นผู้หว่านข้าว บ้านหลานเขยน่ะเป็นผู้ไถนา สิให้หลานเขยกับหว่านข้าวกับอันไถนาเนี่ย โอ้ย หลานเขยก็บ่ไหวคือกันแหละเนาะ ตอนนั้นก็ได้ โอ้ย แต่ไถนานี่ยังพอแฮงเลยเนี่ย เมื่อยแอแหล่อยู่ กันคือ